당신은 이 동물원에서 많은 양들을 볼 수 있다. 주어는 당신, you, 볼 수 있다. can see. 무엇을? 많은. a lot of. 양들. ship. 양은 단수나 복수나 모두 ship. 어디 안에서? in. 이 동물원. 당신은 이 동물원에서 많은 양들을 볼 수 있다. You can see a lot of sheep in this zoo.